ทายสบายดีพี่น้อง มาหม่องเก่า บ่แม่นหม่องเก่า หม่องใหม่เนาะสิ หม่องนี้บ่เคยมาจักเทื่อพี่น้องเอ้ยเด้ เคยมาแต่ว่าบ่เคยลงมือตึก โอ้ ป๋อ ของเขาดีดบึ้มๆ เลยอันนี้ เอาแต่เช้าดิ ใหญ่บ่ ปลาคอบ่ เออ ป้องมาพี่แล้ว อ๋อ ไผเฮ้ย โอ้ นี่พ่องามบ่ ฮะ โอ้ บ่อนนี้ โอ้ ดู โอ้ ปลาคอหลายบางนี่ เออ มันโน้มนะ คักอยู่ เมื่อกี้เนี่ยขี้เหงื่อหลาย เอาขี้เหงื่อขึ้นเลย บ่เลิกไหนเนาะ เออ เพราะหลายคนนี่ดินี่ ผู้อยู่ลุ่มผู้ก็ยังมี เทิงก็มี เทิงก็มี มีมาหลายแล้วมัน เออ ม่วนอยู่เหมือนเนาะ เออ มีสี่ห้าคน มาหลังอีกเป็นง่ายได้นี่ นะ เออ บอลีสิมาอยู่บ่ มาแล้วลี บอลีอีก เมื่อวานนี่ก็ไปทีมงานเฮา อันนี้ทีมงานใหม่เนาะสิเนาะ ยังบ่ได้เคยร่วมงานกับเพิ่นนี่ นี่ ทีมงานใหม่เด้ เป็นทีมงานไปทีมงานมันเด้พี่น้องเอ้ย อันนี้อีกทีมงานหนึ่งยังบ่ได้ ปลาหยัง เอ้ย ปลาคอยังยากเติบอยู่ เออ ไปเลยปลา ไปทางเทิง เลยแล้วบัด นี่พ่อเพิ่นเลย โอ้ พ่อจะไปมาบ่ จังหวะ บ่ได้โทรถามกันเลย ไปไหม เจ้าสาวาสี ผู้รถกะจอดเต็มอยู่ โอ้ ไปพี่น้องมา ลงมานี่ มาฮอดแล้วก็จัดการเลย เอาอันมาหากินข้าวปลาพี่น้องเอ้ยเนาะ เพราะว่าปลาอยู่เฮือนกะหลาย เอาเมือคุมื้อ ปลากะเอาเมือคุมื้อ จับควบสิกิน ไป ลงก่อนพี่น้องเอ้ย กะเกียมมา พ้อกันใหม่ ไปลงไปสนข้าวไว้ ใส่เกลือได้บ่ เกลือคือเก่า นี่ในน่ะ เนี่ยเกลือห่อ นี่ ปิ้งปลากินข้าวกัน โอ้ หมดแล้ว เอาขึ้นมา พร้อมจุไฟนี่ มุดน้ำได้เนาะ ได้ปลาเลย โอ้โห หมดทัดแล้วเนาะ มีแห มีมอง ดักเบ็ด ดักจ่อๆ ไว้ละเนาะ ดักจ่อๆ มีเนาะ เอาหม่องนี้หมดก็ย้ายไปอีกตอนหนึ่ง หาแล้ว เออ มึงมาแหงเนี่ย กูยืมแล้วกูซ่อนก่อน น้ำหอมหอมนะ ค่อยง่ายนะ เออ กูเหยียบหลังมันอื้อเลย เอาไป โอ้ย ไปกินผักก็ใหญ่แล้วบัด เอาแหซ่อนอีก ไป ผู้ลงตึก ลงตึก ผู้ครัวกับครัวสิเทิงนี่ คักกะดีติลิ หนอนมันเห็นบ่ไฟมันสิส่ง ถ้าเบิ่งก่อน กูเหยียบนะ ปลาดุกปักมือพี่น้องเอ้ยน่ะ เบาเท่าไหร่บ่พี่ เบาเอาอยู่ ฮะ เบาได้จะว่าถืกปลาหยังกะ มันสิอยู่บ่ บ่อยู่นะ เอาซ่อนกันถืกอยู่ดอก อยู่ในห้องซ่อนกัน หนักบ่ หนักแล้ว ฮะ หนักอยู่นั่น ห่างเลย แนวซ่อนบ่เนาะ มันก็นั่นสิเป็นหยัง มันอยู่เดี๋ยวซ่อนกันซื่อ ตัวนั้นมันอยู่ มันเข้าตัวนั้นแหละ อ๋อ มาลุ้นกัน ซ่อนแห ซ่อนแห เคยเห็นแต่นั้น ภาคปลาใหญ่ได้ซ่อนแหดิ ซ่อนแหบ่ธรรมดาเนี่ย เออ รุ่นซ่อนแหบ่ธรรมดา มื้อนี้ทางหลังมันเกี่ยวน้ำนะ โอ้ย มันซ่อนไฟเด้ ซ่อนแหเนาะ ซ่อนแห ซ่อนแห มาลุ้นกันพี่น้อง เอาแล้วยักษ์นะผู้ดัก ซ่อนแหเลย บ่ ให้กำลังใจเจ้าของดีกว่า เปิดกำลังใจแล้วมันจะมาออก เราไปเบิ่งรุ่นซ่อนแหก่อน เบิ่งเอาขึ้นนี่ สิตัวใหญ่ส่ำใด เนี่ยพอดีนะ พอดีจะหมดเลย ขา โอเค ยอดเลย ถือว่าส่ำควายน้อยน้องนี่ ส่ำควายน้อยถือว่าบ่ใหญ่ บ่ส่ำปลาคอใหญ่เนาะ ซ่อนแห ซ่อนแห เบิ่งดูน้องเอ้ย มาลุ้นกันเด้อ เพิ่นซ่อนแหเลย ว่าพ้อปลาคอใหญ่พุ่นน่ะ น้อยซอด ทางนี้กำลังคั่วถ่า ปิ้งถ่า ทางนั้นลงไปซ่อนแหปลาคอใหญ่ ลงไปแต่เช้าใหญ่เฮ้อ มีรถตามมาแล้ว เสียงรถนี่ เรียบร้อย เรียบร้อย ชูดบาดเดียวเนาะ เหยียบแล้ว โอ้โห โคตรโหอยู่ได้ ตูมันขึ้นกินนี่แล้ว ฮะ ตูมันขึ้นกินนี่แล้ววะ แม่นเลย น้ำมันลึก โอ้ ไม้มันอ่อน ถิ่มจะทานแล้วมันยังบ่ บ่ได้ บ่ได้ เพื่อนออกเลยนี่เด็กเลย ยังอยู่อะ ฮะ ยังอยู่ ปลาดุกปักมือพี่น้องเลย แทบหมดอาลัยตายอยากเลย มาหลายมื้อบ่เคยปักจักเทื่อ มามันใส่ กำโป้บาดเดียวเลย จะบ่ได้ต้องเขา หมอนั้นมันเก่งนะ โอ้ย มันเก่งนะครับ ข่อยกำแฮงกว่านี้นะ นี่นะ แบบมัน เฮางม มันเบิดทางออกแล้ว มันแกล้งบาดนี่ นี่ตัวนี้เนี่ย มันแกล้งเราไปตำโป้ ตำโป้เลย ชิดมาข้างนี่ ตำนี่สี่อีก ป๊าด จังไป ปลาดุกพี่น้องเอ้ย ย่านออกแล้ว โถ่ โถ่ เอ๊ะ บ่เห็น โอ้ย อย่าว่าย่านออกกว่า สร้างเป็นแท้นี่ มาลุ้นอยู่ก็ได้ มาเที่ยว ปากเดียวอยู่เลย ตัวอันตะกี้ปะจ๊ะ ตัวนั้นก็ป้อนแบบนี้เลยเนาะ ย่านตัวตอนตะกี้นะ ตะกี้กับตัวนี้แหละ นำบ่ทัน ลูกเกี่ยวมัน โอ้โห คุณมอนมันไฟโจ้พี่ ออกแล้ว แนวกัน ออกแล้ว อันนี้ใหญ่เกินไหม งมอีก งมอีก น้ำมันลึกก็ หมดน้ำได้ สร้างเป็นแท้แห่นี่บ่ มันบ่ลึกจำนั่น บางแดด มันงมลงไปไม่ถึงเลย หักคอเลย เหยียบเขาได้ เสียงหักคอปลาขาวก็ ปลายังไง ปลาดาด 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 คักดีเนาะ ปลาดาด แซ่บได้ปลา แต่ว่าบ่เคยกินทีเดียวอะ ปลาดาด ผมเห็นคนละพื้นไม่ใช่เนาะ บ่แม่น แม่นดี โอ้ย ตายตัวนึงอยู่พุ่นบ่จัก บ่แม่นซ่อนแหอันนี้ติ บ่แม่นซ่อนแห โอ้ย ไปงมพื้นตัวมันถืกกันซะ เออ บ่แม่นซ่อนแห เอาลงไปบัดหว่านคนละบ่อนน่ะ ไปงมตัวนี้ งมแหคนละพื้นน่ะดิ แหตัวนั้นอยู่ไสซะ นี่ เอ้า คือสิหว่านเข้าไปได้ มันคาปลายไฟอยู่น่ะ เนาะ ใช่ค่ะที่ เฮ้ย เอาผ้าลงไปซิดดีกว่าปลายไฟย้อนน่ะ หว่านสะดวกย้อนนะฮะ เอ้า ท่านออกมาจักไปเบิ่งเด้ เขาเทียบแบบหวาน มา เชฟได้กินข้าวอยู่ป่า เจ้ากินข้าวบ่เชฟ โอ้โห พลิกปลาก่อนพี่น้องเอ้ย ไหม้บ่เลย พอแต่รุ่นปลาคอใหญ่อยู่ เออ ปลาตัวนี้น่ะไหม้บ่เลย จักโมงแล้ว อ้าว 2 โมง 2 โมง วานนี้ก็กินข้าว 2 โมง วันนี้กินข้าว 2 โมงอีก บ่ให้แซ่บไปไสเจ้า ไวแท้นี่ เนาะ หาก็ออกมานี่ ออกมาก็เที่ยงเลย ผมล้วนคือบ่ แหมันถืกปลา คืออยู่ดีแท้วะ ถืกบ่ได้ออกเลยแหมันน่ะ เนาะ เออ มากินข้าวกลางบรรยากาศ น้องเอ้ย กลางห้วย พวกกำลังจิกนะ กินแล้วก็ลุ้นต่อ ลงต่อบาดนี้ อ้าว โอ้ ของเป่า ของเป่า โอ้ย ยังบ่ได้ เร็วดีเบ็ดเอ้ย ออกเลย สร้างเป็น เดี๋ยวนำใหม่ นำใหม่ เจ็บโป๊ะมือพี่น้องเอ้ย ปลาดุกปัก ปลาดุกปักมือมานี่ ของกระเป๋าเนาะบาดนี้ โอ้ย เด้ปลา โอ้ ปลาขาวกะยะอยู่ เก็บ ขาวสามสี่ตัว เออ เก็บใส่ เก็บใส่ โคตรดอกบาด ไปใส่บ่ อยากนำเอากินข้าวอิ่มก่อน บ่ได้กินอยู่ดอกปลานะ เมื่อวานนี่ก็ยังบ่ได้เบิดอยู่ บ่ได้กินจะดีอยู่หั่น หายังมาสิเนาะ อยู่เฮือนมาเจ้าควบสิอยู่ เอาของให้เนี่ย เฮ็ดปลาแดกบ่ เพราะว่าสิเฮ็ดส้ม เมือเฮ็ดส้มลองเบิ่ง เนาะ ส้มคักคือกัน เฮ็ดอยู่มื้อ เผาแล้วเนาะตัว แดง เฮ็ดสุกเผา เมือ ของตาตู้นั่นน่ะ เมือตัดหัวเลย เฮ็ดส้ม เจ้าก็มาตึกปลาเว้นเช้านี่นั่น บ่เลิกแห่ดอก เลิกอยู่ไส อยู่เฮือน เอา คือบ่แห่นะ ผมว่านี่กูเชื่อแล้ว มีสูตรอีก ก่อนออกจากเฮือนบ่ให้ คือแห่ บ่ให้เลิกแห่ มีแต่หุบ หุบ หุบ หุบมาเลย เวลาปลาสิออก หว่านถืกแล้วก็ออก โอ้ เหลืองไหม้อยู่นี่ แซ่บ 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 ที่บ่มีม่วงเนาะ บ่มีม่วงมื้อนี้ ตาย ม่วงใกล้นี่ก็บ่มี มา ขึ้นมา กินข้าว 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 กินข้าวบ่าย บ่าย 2 มันเป็นข้าวเที่ยง มันเป็นข้าวเที่ยง ข้าวบ่าย 2 ก็แซ่บได้บ่ บ่าย 2 บ่าย 2 ข้าวแล้วก็ยาวต่อ พอได้กินอยู่ดอก ตา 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 แล้ว เผาน้ำกินน้ำ เผาน้ำกินน้ำ จั่งแซ่บ ไปใช้อีกนะ หว่านถิ่มไว้มัน เออ หว่านถิ่มไว้โลด ไป ไป ไปเลยเนาะ สุกซ่ำนี่แหละ เสียทีแต่บ่มีม่วงเลยมันนี่นะ ม่วง เออ โอ้ย ส้มมดแดงอยู่ เออ ส้มนี่เนาะ กินกับเป็นกระโดนเนี่ยน่ะ ใบกระโดนก็มีเด้ ธรรมชาติ ปิ้งปลาแจ่วมดแดง เขาก็บักใหญ่